싸울 필요가 없게 만드는 평화 체제를 구축하는 게 가장 확실한 안보 아니겠습니까? 하여튼 대한민국의 지속적인 성장 발전을 위해서는 어쨌든 한반도의 안보 상황을 잘 관리하는 게 정말로 중요하잖아요. 네. 안보의 핵심은 상대를 자극해서 싸워서 이기는 게 아니고 싸울 필요가 없게 만드는 평화 체제를 구축하는 게 가장 확실한 안보 아니겠습니까? 그렇습니다. 이번에는 북한이다 뭐 이런 이상한 소리 하는 사람도 있고 그러던데 그렇게 해가지고 이 한반도의 평화 안정을 불안하게 만들어서 무슨 득이 되겠어요. 그래서 이런 부분에 대해서도 각 부처에서 가능하면 우리 국민들이 불안하지 않게 또 한반도 정세나 안보 상황이 불안정하게 되지 않도록 적극적으로 좀 관리하면 좋겠어요. 네.